사람의 마음 속에는 쉽게 사라지지 않는 그림자가 있다. 사랑은 세월과 함께 희미해지지만 질투와 시샘은 오랫동안 남아 관계를 흔든다. 가까운 친구가 나보다 먼저 성공했을 때, 형제의 삶이 더 안정되어 보일 때, 심지어 오랜 세월 함께한 부부 사이에서도 작은 질투가 고요히 스며든다. 프랑스의 도덕 철학자 라 로슈푸코는 말했다. 질투는 사랑보다 오래간다. 그의 말은 단순한 연애 감정을 넘어 인간 본성에 깊이 자리한 비교심과 시샘을 꿰뚫는다. 동양의 성인 공자 또한 경계했다. 군자는 남과 다투지 않는다. 타인을 시기하고 다투는 마음은 자신을 해칠 뿐 참된 관계를 세우지 못한다는 가르침이다. 오늘 우리는 냉정한 통찰과 도덕적 가르침을 함께 빌려 질투라는 오래된 감정을 어떻게 직시하고 다스려야 하는지를 살펴보고자 한다. 첫 번째, 질투는 모든 감정보다 오래 남는다. 사람의 감정은 세월과 함께 달라진다. 기쁨은 줄어들고 슬픔도 시간이 지나면 옅어진다. 그러나 질투는 쉽게 사라지지 않는다. 오랜 세월이 흘러도 비교하는 마음이 남아있으면 질투는 또다시 얼굴을 내민다. 젊을 때는 연애나 일에서 생겼던 질투가 나이가 들면 자녀나 생활 형편으로 바뀔 뿐이다. 프랑스의 도덕 철학자 라 로슈푸코는 이렇게 말했다. 질투는 사랑보다 오래간다. 사랑은 시간이 흐르면 추억으로 남지만 질투는 흉터처럼 남아 다시 아프게 한다. 그는 인간이 자기 자신을 지나치게 의식하기 때문에 남의 행복을 볼 때마다 내 부족함이 크게 느껴진다고 보았다. 그래서 질투는 감정이 아니라 오래된 습관처럼 계속된다. 한 퇴직자가 있었다. 오랜만에 고향 동창 모임에 나갔는데 예전 친구가 큰 성공을 거두었다는 소식이 모임의 화제가 되었다. 모두가 박수를 치며 부러워했지만 그는 마음이 편치 않았다. 집으로 돌아오는 길에 자꾸만 그 친구 생각이 떠올랐다. 자신이 공장을 접고 힘들게 지냈던 날들이 다시 떠올라 웃음이 금세 사라졌다. 질투는 단순히 남보다 못한 결과 때문만이 아니다. 비교하는 마음이 쌓일수록 남의 성공이 더 크게 보인다. 젊을 때는 경쟁이 끝났다고 믿지만 나이가 들어도 새로운 비교가 계속된다. 자녀의 직장, 손주의 성적, 집값, 건강 상태, 이런 것들이 또 다른 순위표가 되어 마음을 흔든다. 그러므로 먼저 내 마음속 질투를 인정해야 한다. 나는 지금 흔들리고 있구나 하고 이름을 붙이면 감정의 힘은 약해지지만 숨기려 하면 오히려 더 커진다. 질투는 누구에게나 있는 자연스러운 감정이다. 문제는 그 감정을 오래 붙잡고 사는 데 있다. 사랑은 추억이 되어 위로가 되지만 질투는 습관이 되어 삶을 갉아먹는다. 이제는 남과 견주는 표를 찢어야 한다. 남의 기쁨에 시선이 흔들릴 때 어제의 나와 오늘의 나를 비교하라. 어제보다 오늘 조금 더 나아졌다면 그것으로 충분하다. 질투를 다스린 사람이 관계를 지키고 무엇보다 자기 자신을 지킬 수 있다. 두 번째, 질투는 가까운 사이에서 더 깊어진다. 질투는 멀리 있는 사람보다 가까운 사람에게서 더 강하게 일어난다. 모르는 사람의 성공에는 쉽게 박수를 치지만 나와 함께 살아온 이의 성공에는 마음이 흔들린다. 인간은 가까운 존재를 통해 자기 모습을 비추기 때문이다. 공자는 말했다. 군자는 남과 다투지 않는다. 그러나 소인배는 끊임없이 남과 비교한다. 가까운 사이일수록 더 많이 비교하고 더 깊이 시기한다. 친구나 형제, 오랜 부부관계에서까지 질투가 남는 이유가 여기에 있다. 한 형제가 있었다. 같은 집안에서 자랐지만 삶의 길은 달랐다. 형은 직장 생활을 오래 이어 안정된 노후를 맞았다. 동생은 사업 실패로 늘 생활이 불안했다. 명절에 모이면 형은 자연스레 중심이 되었고 동생은 말없이 술잔만 기울였다.
세월이 흘러도 마음의 간극은 메워지지 않았고 질투는 혈연보다 끈질겼다. 가까운 사람의 성취는 나의 부족함을 더 선명하게 비춘다. 낯선 이의 부유함은 흘려보낼 수 있어도 형제의 차이는 내 존재를 더 작게 만든다. 그래서 가까운 사람일수록 질투는 더 오래 머물며 마음을 무겁게 한다. 가까운 사람과 자신을 비교할수록 질투의 고통은 커진다. 남보다 늦었다고 해서 실패한 것이 아니며 남보다 빠르다고 해서 성공한 것도 아니다. 비교는 서로를 해치는 칼일 뿐이다. 질투는 멀리서 오는 것이 아니다. 늘 곁에서, 늘 익숙한 얼굴에서 솟아난다. 그러므로 가까운 사람의 기쁨을 볼 때는 마음을 돌려라. 내 몫의 길은 따로 있다. 이렇게 말하며 비교의 칼을 내려놓을 때 관계는 다시 따뜻해진다. 세 번째, 질투는 인정 욕망에서 비롯된다. 질투의 뿌리에는 인정받고 싶어하는 마음이 있다. 사람은 본능적으로 남보다 앞서고 싶고 남에게 칭찬받고 싶어한다. 그 마음이 충족되지 못하면 질투는 불씨가 된다. 사랑이 사라져도 인정받고 싶은 욕구는 나이와 상관없이 끝까지 남는다. 공자는 말했다. 작은 이익을 좇으면 큰 일을 이루지 못한다. 눈앞의 비교와 이익에 마음을 빼앗기면 결국 스스로를 해친다는 뜻이다. 라 로슈푸코 역시 인간의 마음은 타인의 평가에 크게 흔들린다고 했다. 그래서 인정받지 못하는 순간 질투가 가장 빠르게 자라난다. 한 직장인이 있었다. 그는 은퇴를 앞두고 있었다. 회사에서 보낸 수십 년 동안 묵묵히 일했지만 정년이 다가올수록 그의 존재는 잊히는 듯 했다. 후배들은 성과로 주목을 받고 상사에게 인정받았다. 그는 마음속에서 불편한 감정이 자라나는 것을 느꼈다. 왜 나는 끝까지 인정받지 못하는가? 그 감정은 단순한 서운함이 아니라 후배를 향한 질투로 변해 있었다. 인정받고 싶은 욕구가 채워지지 않으면 사람은 남의 성취를 곱게 보지 못한다. 후배의 성장은 본래 기뻐해야 할 일이다. 그러나 인정받지 못하는 마음이 질투로 바뀌면 그 성장조차 내 자리를 빼앗는 위협처럼 느껴진다. 질투는 단순히 남이 잘 되는 것을 미워하는 마음이 아니다. 내가 인정받지 못했다는 상처에서 시작된다. 그러므로 질투를 줄이고 싶다면 먼저 인정 욕망을 다스려야 한다. 삶은 남의 박수로 완성되지 않는다. 당신의 가치는 이미 살아온 시간과 쌓아온 노력 속에 있다. 남의 성취가 당신의 삶을 깎아내릴 수 없다. 이 사실을 받아들일 때 질투는 힘을 잃는다. 네 번째, 질투는 비교에서 태어난다. 질투는 갑자기 생기지 않는다. 남과 나를 견주는 순간 싹이 트고 서열을 매기는 순간 커진다. 삶을 점수로 환산하면 마음은 늘 흔들린다. 비교가 멈추면 질투도 숨을 고른다. 라 로슈푸코는 말했다. 질투는 의심을 먹고 자란다. 남의 삶이 더 빛나 보인다는 의심, 내가 뒤처졌다는 의심이 질투를 키운다. 공자 역시 남이 나를 알아주지 않아도 성내지 않는 것, 그것이 군자다라 했다. 남의 시선과 평가에 마음을 내주지 말라는 가르침이다. 자매가 있었다. 언니는 오랜 세월 모은 돈으로 낡은 아파트를 고쳤다. 모임 자리에서 동생이 말했다. 우리는 재건축 들어간다네. 손주도 국제학교를 알아본다지. 가볍게 한 말이었지만 언니의 마음은 무거워졌고 그날 밤 그는 잠을 이루지 못했다. 휴대폰으로 재건축 기사와 학비를 찾아보다가 스스로가 초라해졌다. 마음을 흔든 것은 아파트 때문만이 아니었다. 비교가 만든 서열이 문제였다. 그 서열은 집, 자녀, 손주, 건강, 여행까지 줄을 세운다. 줄을 세우는 손을 멈추지 않으면 질투는 언제든 다시 자란다. 비교는 사실을 왜곡하고 내 삶의 속도를 잊게 한다. 질투를 줄이고 싶다면 시선을 돌려야 한다. 남의 집 평수 대신
내 집의 따뜻함을 세워야 한다. 남의 성취 대신 내가 지켜낸 일상을 바라봐야 한다. 이렇게 마음의 기준을 바꾸면 비교는 힘을 잃는다. 그리고 의심이 올라올 때는 그대로 인정하라. 나는 지금 비교 때문에 흔들리고 있구나. 스스로 고백하는 순간 마음은 가벼워진다. 그때 감사할 것을 떠올려라. 따뜻한 밥, 걸을 수 있는 다리, 안부를 나눌 친구. 감사는 비교의 불을 끄고 질투를 잠재운다. 5번째, 질투는 마음의 평화를 앗아간다. 질투가 마음속에 자리 잡으면 평화는 금세 사라진다. 괜찮게 살고 있다가도 남의 웃음 한마디에 속이 쓰라려진다. 평소에는 잘 지내다가도 누군가의 성공 소식에 잠이 달아난다. 마음의 평화는 질투와 함께 머물 수 없다. 공자는 말했다. 속으로 원망을 품지 않는 것, 그것이 어진 사람이다. 원망은 밖으로는 티나지 않지만 안에서는 불씨가 되어 마음을 태운다. 라 로슈푸코 또한 인간의 본성은 남의 행복보다 자기의 불행을 더 크게 느낀다고 했다. 그래서 질투는 작은 자극에도 마음을 무너뜨린다. 한 여인이 있었다. 은퇴한 남편과 함께 조용히 지내며 크게 부족하지 않다고 여겼다. 그런데 동창 모임에서 친구가 말했다. 이번에 큰아이 집을 서울 강남에 해줬다네. 집으로 돌아오는 길 마음이 갑자기 허전해졌다. 나는 그동안 뭘 했지? 그날 밤 웃으며 지내던 얼굴은 굳어 있었다. 평화롭던 하루가 단숨에 무너진 것이다. 마음의 평화를 무너뜨리는 것은 사실 친구의 집이 아니다. 그 이야기를 내 삶과 견주어 본 시선이 문제였다. 비교와 시샘이 들어오는 순간 일상의 평범한 만족은 힘을 잃는다. 평화는 외부가 빼앗는 것이 아니라 내 안에서 놓치는 것이다. 그러므로 당신은 스스로를 지켜야 한다. 평화를 지키고 싶다면 남의 삶을 들여다보는 눈을 거두어야 한다. 내 집의 소박한 밥상, 내 옆에 있는 사람의 웃음을 바라보라. 거기에는 이미 평화가 있다. 질투가 일어나면 잠시 멈추어 스스로에게 물어야 한다. 나는 무엇을 잃은 것인가? 살펴보면 아무것도 잃지 않았다. 그러나 마음의 평화만큼은 이미 빼앗기고 있다. 이것을 깨닫는 순간 질투는 더 이상 나를 흔들 수 없다. 6번째, 질투는 관계를 해친다. 질투는 혼자만의 문제가 아니다. 마음에만 두는 줄 알았던 질투가 어느새 관계를 무너뜨린다. 웃음 속에 스며든 미묘한 톤, 사소한 비난, 작은 무시는 결국 상대의 마음을 멀어지게 한다. 라 로슈푸코는 질투는 친구를 적으로 만든다고 했다. 질투는 사랑하는 이를 의심하게 하고 가까운 이를 멀리하게 만든다. 공자 역시 남을 시기하면 화가 따른다라 하여 시샘이 가져올 결과를 경계했다. 한 여성이 있었다. 늘 함께하던 친구가 있었다. 그러나 친구의 아들이 대기업에 들어갔다는 소식을 들은 후부터 대화가 자꾸 짧아졌다. 사소한 말에도 마음이 걸렸다. 결국 모임 참석을 피하게 되었고 오랜 우정은 서서히 끊어졌다. 관계를 무너뜨린 것은 사실 친구의 성공이 아니었다. 그 소식을 받아들이는 마음의 질투였다. 질투가 시선을 왜곡했고 그 왜곡이 말과 행동에 묻어났다. 상대는 이유도 모른 채 거리를 두게 되었다. 당신은 기억해야 한다. 관계를 지키고 싶다면 질투를 다스려야 한다. 질투는 결국 나와 가까운 이를 떠나게 만든다. 평생의 친구, 평생의 배우자를 잃게 만든다. 그 피해는 결국 내 몫이 된다. 질투는 외부의 사건이 아니라 내 안의 불씨다. 불씨를 키우면 불이 되고 불은 곧 관계를 태운다. 질투의 불길을 끄는 것은 상대가 아니라 내 안의 선택이다. 7번째, 질투는 드러낼 때 작아진다. 질투는 숨길수록 커진다. 남에게 말하지 않아도 속으로만 삼켜도 그 불씨는 자란다.
그러나 마음을 드러내는 순간 불씨는 작아진다. 감정은 감춘다고 사라지지 않고 인정할 때 비로소 힘을 잃는다. 공자는 말했다. 허물을 감추려 하면 더 큰 허물이 된다. 감정을 숨기는 것도 같은 이치다. 라 로슈푸코 또한 인간은 남의 행복보다 자신의 결핍을 크게 본다고 했다. 그렇기에 결핍을 인정하는 용기가 필요하다. 한 노부부가 있었다. 남편은 늘 친구 부부와 비교하며 속으로 불편했다. 어느 날 아내에게 솔직히 말했다. 당신, 나 사실 그 집 얘기 들으면 질투가 나. 놀랍게도 말하는 순간 오히려 마음이 한결 가벼워졌다. 아내도 이해했고 두 사람은 웃으며 이야기를 이어갔다. 질투를 다스린 것은 아내의 위로가 아니었다. 마음을 감추지 않고 드러낸 용기였다. 감정은 숨길 때 주인이 되고 드러낼 때 손님이 된다. 주인 노릇을 멈춘 감정은 더 이상 나를 끌지 못한다. 그러므로 당신은 기억해야 한다. 질투를 다스리는 길은 숨김이 아니라 솔직함이다. 입 밖으로 내든 글로 적든 감정을 인정하는 행위가 곧 해방이다. 8번째, 질투는 감사로 다스려야 한다. 질투는 남의 것을 바라볼 때 커진다. 그러나 내가 이미 가진 것을 바라볼 때 줄어든다. 마음의 초점을 어디에 두느냐에 따라 질투는 자라기도 하고 사라지기도 한다. 공자는 말했다. 만족할 줄 아는 사람은 부유하다. 더 가지려는 욕심이 아니라 이미 가진 것에 감사할 줄 아는 마음이 진짜 부유함이다. 라 로슈푸코 역시 인간은 자신이 가진 것보다 가지지 못한 것에 더 마음을 쏟는다고 했다. 그 습관이 질투를 키운다. 한 노부부가 있었다. 그들은 자식이 해외에 나가 살고 있어 명절에도 집이 조용했다. 어느 날 친구가 손주들과 여행 간 사진을 보여주자 아내의 얼굴에 그늘이 드리웠다. 그러나 남편은 말했다. 우린 둘이서도 잘 지내잖아. 오늘 점심 먹으며 웃었던 것만으로도 난 충분히 행복했어. 순간 아내는 미소를 지었다. 그날 저녁 질투 대신 감사가 자리를 채웠다. 없는 것을 바라보면 질투가 커지고 있는 것을 바라보면 감사가 자란다. 시선이 바뀌자 마음이 달라졌다. 질투는 언제나 부족함에서 태어난다. 그러나 감사는 부족함을 채워준다. 남이 가진 것을 헤아리기보다 내가 가진 것을 세어보라. 질투는 스스로의 마음에서 작아질 것이다. 삶을 풍요롭게 하는 것은 큰 성취가 아니다. 매일 주어진 소박한 은혜다. 감사는 질투를 밀어내고 마음의 자리를 지킨다. 9번째, 질투는 나의 기준을 세울 때 사라진다. 사람은 남의 기준으로 자신을 평가할 때 흔들린다. 질투는 언제나 바깥의 잣대에서 태어난다. 그러나 스스로의 기준을 세우면 남의 삶은 더 이상 내 마음을 흔들 힘을 잃는다. 공자는 말했다. 군자는 자신에게서 구하고 소인은 남에게서 구한다. 자신을 기준으로 삼는 사람은 흔들리지 않지만 남에게 기준을 두는 사람은 늘 불안하다. 라 로슈푸코 역시 인간은 타인의 시선을 통해 자신을 바라보는 습관을 가진다고 했다. 그 습관이 질투를 키운다. 한 남성이 있었다. 그는 은퇴 후 취미로 그림을 그리기 시작했다. 처음엔 그저 즐거워서였지만 곧 주변과 비교하기 시작했다. 전시회에 나가 상을 받은 동료를 보고 마음이 무거워졌다. 그러나 어느 날 그는 다짐했다. 나는 상을 위해 그리는 게 아니다. 내 마음을 다스리기 위해 그린다. 그때부터 붓을 잡는 손이 다시 가벼워졌다. 이 남자가 찾은 평화는 상을 포기해서가 아니었다. 기준을 남이 아닌 자신에게 옮긴 순간 질투가 힘을 잃은 것이다. 삶의 잣대를 안으로 옮기면 남의 성취는 더 이상 위협이 되지 않는다. 당신도 기억해야 한다. 질투는 외부의 기준에서 시작된다. 남의 기준을 버리고 나만의 척도를 세워야 한다.
그것이 성취가 아니어도 좋다. 하루를 성실히 보낸 것, 웃음을 잃지 않은 것, 그것만으로도 기준이 될 수 있다. 삶의 무게는 남이 정해주지 않는다. 당신이 정한 기준이 삶의 무게를 만든다. 남의 잣대에서 벗어날 때 질투는 더 이상 머물 수 없다. 자신만의 기준 위에 선 사람은 흔들림이 없다. 10번째, 질투는 타인의 성공을 인정할 때 약해진다. 질투는 남의 성취를 불편하게 볼 때 커진다. 그러나 그 성취를 인정하는 순간 힘을 잃는다. 축하의 말은 남을 위한 것이 아니라 내 마음을 위한 해방이다. 공자는 말했다. 어진 사람은 남의 선함을 기뻐한다. 남의 선을 시기하지 않고 함께 기뻐하는 마음이 덕이라는 뜻이다. 라 로슈포코 역시 인간은 남의 영광을 질투하고 남의 불행을 위로 삼으려 한다고 했다. 그러나 그 습관을 거꾸로 뒤집을 때 질투는 약해진다. 한 여성이 있었다. 그녀는 오랜 친구가 늦은 나이에 대학원에 합격했다는 소식을 들었다. 처음에는 마음이 흔들렸다. 나는 왜 아무 도전도 못했을까? 하지만 잠시 후 그녀는 직접 전화를 걸어 축하했다. 놀랍게도 통화를 끊은 뒤 마음이 한결 가벼워졌다. 오히려 친구의 용기가 자신에게 자극이 되었다. 그녀가 달라진 것은 친구의 성취가 아니라 태도의 변화였다. 시샘의 눈으로 볼 때는 마음이 어두워졌지만 축하의 눈으로 보자 빛이 되었다. 인정은 타인을 세워줄 뿐 아니라 나 자신도 일으켜 세운다. 축하는 남의 몫이 아니라 내 마음의 약이다. 인정의 말 한마디가 질투의 불씨를 꺼뜨린다. 남의 성취를 인정하는 사람은 질투에 흔들리지 않는다. 그 마음은 스스로를 단단하게 한다. 11번째, 질투는 배움으로 바꿀 수 있다. 질투는 남의 성취를 미워할 때 힘을 얻는다. 그러나 그 성취에서 배움을 찾으면 질투는 힘을 잃고 오히려 나를 일으켜 세운다. 시샘이 아니라 배움으로 시선을 돌릴 때 마음은 가벼워진다. 공자는 말했다. 세 사람이 함께 가면 반드시 나의 스승이 있다. 누구에게서든 배울 점이 있다는 뜻이다. 라 로슈포코 역시 인간은 남의 장점을 시기하는 데 익숙하지만 그것을 본받는 데에는 서툴다고 했다. 질투는 배움으로 바꿀 때 약해진다. 한 중년의 남성이 있었다. 그는 늘 직장에서 후배의 빠른 성장을 질투했다. 하지만 어느 날 후배가 일하는 방식을 유심히 지켜보았다. 성실하게 기록하고 작은 약속도 철저히 지키는 모습이 눈에 들어왔다. 그는 그날부터 후배를 시기하는 대신 그 습관을 자신의 삶에 조금씩 적용하기 시작했고 마음은 점점 밝아졌다. 그의 마음을 바꾼 것은 후배의 성공이 아니었다. 그 속에서 발견한 배움이었다. 남을 미워하면 질투가 되고 남을 본받으면 지혜가 된다. 질투와 배움은 같은 자리에서 시작되지만 끝은 전혀 다르다. 당신은 기억해야 한다. 질투는 다른 이의 강점을 부정할 때 생기지만 그 강점을 인정할 때 배움이 된다. 그 선택은 언제나 당신의 몫이다. 배움으로 바꾼 질투는 더 이상 독이 되지 않는다. 오히려 삶을 성장시키는 힘이 된다. 시샘은 나를 작게 만들지만 배움은 나를 크게 만든다. 질투를 배움으로 돌리는 자가 결국 더 멀리 간다. 12번째, 질투는 겸손한 마음에서 줄어든다. 사람은 자신이 이룬 것을 크게 생각할수록 남의 성취를 불편하게 본다. 교만은 질투를 낳고 겸손은 질투를 누른다. 겸손한 마음은 남의 기쁨을 빼앗는 대신 함께 나눈다. 공자는 말했다. 겸손하면 이롭지 않음이 없다. 낮추는 마음은 해가 없고 오히려 덕이 된다. 라 로슈포코 역시 인간은 교만 때문에 남의 성취를 견디지 못한다고 했다. 마음을 낮추면 질투는 자연히 작아진다. 한 노인이 있었다. 그는 오래전 사업을 접고 작은 가게를 운영하며 살았다.
어느 날 옛 동료가 성공한 모습으로 TV에 나왔다. 주변 사람들은 당신은 왜 저렇게 못됐을까라며 빈정거렸다. 그러나 노인은 담담히 말했다. 나는 그만큼의 그릇이 되지 못했을 뿐이네. 그가 잘된 건 기뻐할 일이지. 그 말에 자리에 있던 사람들은 오히려 부끄러움을 느꼈다. 그가 질투하지 않은 것은 무심해서가 아니었다. 스스로의 한계를 인정하고 마음을 낮추었기 때문이다. 겸손은 남의 성공을 위협으로 보지 않고 자연스러운 결과로 받아들인다. 겸손은 마음의 갑옷이다. 마음을 낮추는 자는 남의 성취에 흔들리지 않는다. 교만은 질투를 키우지만 겸손은 질투를 줄인다. 겸손은 단순한 미덕이 아니다. 그것은 삶을 지키는 지혜다. 남보다 낮아지는 순간 질투는 설 자리를 잃는다. 그리고 마음을 낮춘 사람이 결국 더 큰 평화를 얻는다. 13번째, 질투는 함께 기뻐할 때 힘을 잃는다. 질투는 남의 성취를 외면할 때 커진다. 그러나 그 성취를 함께 기뻐할 때 힘을 잃는다. 마음은 닫으면 어두워지고 열면 밝아진다. 축하의 마음은 상대를 살리고 동시에 나 자신을 살린다. 공자는 말했다. 어진이는 남의 선함을 기뻐한다. 덕이 있는 사람은 남의 좋은 일을 자기 것처럼 기뻐한다는 뜻이다. 라 로슈푸코도 인간은 남의 영광을 질투하지만 그것을 인정할 때 비로소 자유로워진다고 했다. 한 여인이 있었다. 평생 함께 살아온 이웃이 있었다. 이웃의 딸이 의사가 되었다는 소식이 동네에 퍼졌다. 처음에는 그녀의 가슴이 무거웠다. 우리 아이는 아직도 불안정한데. 그러나 이웃집에 찾아가 꽃다발을 건네며 진심으로 축하했다. 놀랍게도 돌아오는 길, 질투의 무게는 사라지고 오히려 마음이 가벼워졌다. 그녀가 얻은 평화는 단순한 위안이 아니었다. 타인의 기쁨을 자신의 기쁨으로 받아들인 순간 질투가 설 자리를 잃은 것이다. 다친 마음은 비교를 낳지만 열린 마음은 축복을 낳는다. 질투는 혼자 마음속에서 키울 때 커지지만 함께 기뻐할 때 사라진다. 함께 기뻐할 수 있는 사람은 질투에 흔들리지 않는다. 그 마음은 관계를 단단히 하고 자신을 자유롭게 한다. 질투는 다친 마음에서 크고 기쁨을 나누는 순간 힘을 잃는다. 14번째, 질투는 결국 자신과의 싸움이다. 사람은 흔히 질투의 원인을 남에게서 찾는다. 그러나 질투의 뿌리는 언제나 내 안에 있다. 질투는 타인과의 싸움이 아니라 내 마음과의 싸움이다. 라 로슈푸코는 말했다. 우리는 남보다 나은 것을 원하기보다 남보다 앞서기를 원한다. 결국 질투는 타인을 향한 것이 아니라 나 자신이 남과 비교하며 만든 그림자다. 공자 또한 스스로를 이기는 자가 진정한 용사다라 했다. 싸워야 할 대상은 남이 아니라 자기 마음이라는 뜻이다. 한 중년의 남성이 있었다. 그는 이웃이 새 차를 샀다는 소식을 듣고 괜히 불편해졌다. 하지만 그는 스스로의 마음과 싸우기로 했다. 그날 이후 이웃의 차를 볼 때마다 마음속으로 좋은 일이지라며 다짐했다. 질투는 점차 힘을 잃었다. 그의 마음이 달라진 것은 이웃 때문이 아니었다. 스스로의 마음을 이기려는 태도 때문이었다. 질투의 근원은 언제나 내 안에 있고 그 마음을 이겨내는 순간 질투는 사라진다. 질투를 없애려면 상대를 바꿀 필요가 없다. 내 마음을 바꾸면 된다. 싸움은 남과의 경쟁이 아니라 내 안의 욕심과의 대결이다. 스스로를 이긴 사람은 남에게 휘둘리지 않는다. 그 마음은 흔들림이 없고 평안하다. 질투를 넘어서는 길은 결국 자기 마음을 다스리는 길이다. 15번째, 질투를 넘어선 사람은 자유롭다. 질투는 마음을 묶는 사슬이다. 비교할수록 그 사슬은 더 단단해지고 시샘할수록 더 무거워진다. 그러나 그 사슬을 끊는 순간 마음은 자유로워진다. 라 로슈푸코는 말했다.
질투는 행복을 누리지 못하게 하는 고통이다. 남의 성취를 부러워하며 사는 사람은 자기 삶의 기쁨을 잃는다. 공자 또한 마음이 넓은 자는 근심이 없다라 했다. 마음을 넓히는 순간 질투는 더 이상 자라지 못한다. 한 노부부가 있었다. 남편은 늘 친구의 형편을 시기하며 불편해했지만 아내는 달랐다. 우린 우리답게 살면 되는 거야. 나한텐 지금 이 시간이 가장 소중해. 남편은 처음에는 웃어넘겼지만 어느 날 그 말이 마음에 남았다. 그는 조금씩 비교를 멈추고 자신들의 소박한 삶을 받아들이기 시작했다. 질투가 줄자 오히려 삶이 넓어졌다. 그가 얻은 자유는 가진 것이 많아져서가 아니었다. 마음의 시선을 바꾸자 질투가 힘을 잃었고 그 순간 삶이 가벼워졌다. 자유는 외부가 주는 것이 아니라 내 안의 질투를 끊을 때 찾아왔다. 질투를 넘어서면 자유가 온다. 비교가 끊어지면 삶은 있는 그대로 충분하다. 남의 성취에 흔들리지 않는 순간 마음은 스스로 빛난다. 자유로운 마음은 남을 해치지 않고 자신도 해치지 않는다. 질투를 벗어난 자는 이미 가장 큰 승리를 얻은 사람이다. 그 자유가 당신의 삶을 지켜줄 것이다. 인간의 마음에는 지워지지 않는 그림자가 있다. 사랑은 세월과 함께 희미해지지만 질투는 오래도록 남아 관계를 흔든다. 라 로슈푸코는 질투는 사랑보다 오래 간다고 말했고 공자는 군자는 남과 다투지 않는다고 가르쳤다. 두 철학자의 말은 서로 멀리 떨어져 있지만 결국 한 진리를 향한다. 질투를 직시하고 다스려야 한다는 것이다. 질투는 가까운 사이에서 더 깊어지고 인정받지 못한 마음에서 자라난다. 평화를 빼앗고 관계를 해치며 결국 스스로를 무너뜨린다. 하지만 감정을 숨기지 않고 드러낼 때, 감사로 시선을 바꿀 때, 자기 기준을 세울 때, 타인의 성공을 축하하고 배움으로 삼을 때 질투는 줄어든다. 겸손은 질투를 줄이고 이해와 기쁨의 마음은 질투를 넘어서는 길을 열어준다. 결국 싸움은 남과의 경쟁이 아니라 내 마음과의 싸움인 것이다. 그 싸움을 이겨낸 사람은 자유를 얻는다. 질투를 없애려 애쓰지 말고 질투를 인정하라. 그 위에 감사와 겸손을 더하라. 남의 성취에서 배움을 찾고 내 삶의 기준을 새롭게 세워라. 그러면 질투는 더 이상 마음을 흔들지 못한다. 지금부터라도 마음을 자유롭게 하는 선택을 하라. 질투를 넘어선 사람만이 진정한 평화를 누리고 그 평화 속에서 당신의 남은 날들은 더욱 빛나게 될 것이다. 시청해 주셔서 감사합니다.